จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจั๋นทร์ตี้ 15 เดือนพฤษภาคม พุทธศักราช 2566 ซึ่งตรงกับเดือน 8 เหนือ เดือน 6 ใต้ แรม 10 ค่ำ วันนี้วันจั๋นทร์นะ ญาติโยมนะ วันเริ่มต้นเริ่มทำก๋านทำงานของข้าราชก๋านบ้านเมือง สถานก๋านศึกษา สภาพอากาศท้องถิ่นวันนี้ก็เย็น ญาติโยม เย็น ฝนตกขึ้นมาปรอยๆ เมื่อตี 4 ตี 5 นี่ก็ฝนตกลงมา ก็ทำหื้อพื้นตี้บ้านเฮาเมืองเฮาชุ่มชื่นไปด้วยต้นไม้ใบหญ้า รองรับน้ำฟ้าน้ำฝน น้ำฟ้าน้ำฝนถือว่าเป๋นน้ำอมฤตบริสุทธิ์ ตกลงจากฟากฟ้าสุราลัย ประพรมไปทั่วพื้นตี้ตี้เฮาอยู่อาศัย ป่าไม้ ต้นไม้ ต้นน้ำลำธารก็จะได้เขียวชอุ่มไปทั่ว ตรงกั๋นข้ามกับประเทศใดแดนใดเมืองใด ฝนแล้งแห้งขอด ญาติโยม ผู้คนก็อยู่อย่างลำบาก อยู่ลำบากตรากตรำทำงาน ตั๋วดำตั๋วสูงเนาะ เลี้ยงสัตว์เลี้ยงวัวเลี้ยงควายก็หาแหล่งน้ำตี้จะเลี้ยง เพราะฉะนั้นแหล่งน้ำคือน้ำฝน น้ำตี้เฮากักกั๋นไว้ เป๋นน้ำตี้ขุดไว้ต๋ามสวนก็ดี ขุดไว้ต๋ามทุ่งต๋ามนาก็ดีเนี่ย มันถือว่ากักเก็บน้ำไว้ใจ๊ในหน้าแล้ง ญาติโยมนะ เพราะฉะนั้นทางรัฐบาลเปิ้นก็ส่งเสริมหื้อเฮาเนี่ยประหยัดอดออมเรื่องก๋านใจ๊น้ำ จะไปใจ๊จ่าย ใจ๊สุรุ่ยสุร่าย ถ้าปี๋ใดฝนแล้งแห้งขอด เปิ้นก็จะประชาสัมพันธ์ประกาศว่า ปี๋นี้บ่ต้องเยียะนาเน่อ บ่ต้องทำนาเกี่ยวกับนาดอนาปัง เพราะว่าฝนมันบ่ค่อยตี้จะอำนวย หื้อหันสนใจ๋ไปปลูกพืชอย่างอื่น นั่นแหละญาติโยม แต่ถ้าฝนตกลงมา ถ้ามันตกดีๆ อีกก็บ่เป๋นหยัง แต่มันเอาความเย็นน่ะ ญาติโยม ความเย็นตี้เป๋นลูกเห็บ ตี้เป๋นบ่าเห็บตกลงมา ใส่เข้ากาไร่นา แทนตี้จะได้เกี่ยว บ่ได้เกี่ยวละ ลู่ไปหมด แล้วก็เอ็นดูปี้น้องสวนส้มตวย สวนส้มเมืองฝางนี่มีนัก พ่อเลี้ยงบางท่านก็ได้รับผลกระทบจากฝนบ่าเห็บตกลงมา ส้มก็ไปจุไปจ้ำนะ ญาติโยม จุจ้ำ อันนี้เป๋นภัยของธรรมชาติ แต่เฮาต้องอาศัยกั๋น ถ้าฝนบ่ตกลงมาเนี่ย มันทำหื้อขมุกขมัว ฝุ่นละออง PM.25 ตี้หายใจ๋เข้าไปเนี่ย มันก็หายใจ๋ฝืดหายใจ๋เคือง ถ้าฝนตกลงมาสะสางล้างส้วยนี่มันโล่ง โล่งจมูก โล่งปาก โล่งใจ๋ หลวงพ่อก็ได้รับผลกระทบกับ ก่อนตี้ฝนจะตกเนี่ย เป๋นหวัดเป๋นอานมาหลายวัน ญาติโยมนะ เป๋นหวัดเป๋นอานมาหลายวัน ก็ทำหื้อสุ้มเสียงผิดเพี้ยนไปพอสมควร ต้องขออภัยตวยญาติโยม ตะวานี้เป๋นวันสำคัญของประเทศชาติบ้านเมืองเฮา ตี้ว่าสำคัญนั้นก็คือเฮามีสิทธิ์ มีศักดิ์ มีเสียง ไปจ่อมเบอร์เลือกตั้งผู้แทนราษฎร ตี้จะได้เป๋นตั๋วแทนของปี้น้องญาติโยมประชาชนคนไทยเฮาได้ไปจัดตั้งรัฐบาล รัฐบาลก็คือจะได้ดูแลประเทศชาติบ้านเมืองเฮาในด้านต่างๆ ด้านการศึกษา ด้านการเกษตร ด้านคมนาคม ตลอดตี้อะหยังตี้มันไปมันแปง อย่างน้ำมันมันแปงเนี่ย เปิ้นจะเยียะจาใดหื้อมันถูกลง ประสานงานกับต่างประเทศ แล้วก็เกี่ยวกับเศรษฐกิจฝืดเคืองเนี่ย หางานตี้ไหนมาหื้อปี้น้องประชาชนคนเฮาได้ทำกั๋น และบ่เต้าแต่นั้น ก๋านค้าก๋านขาย เปิดหน้าต่างกับต่างประเทศเนี่ย เยียะจาใด แล้วก็บ้านเฮาเมืองเฮาก็ปรับปรุงสถานตี้หื้อเปิ้นมาแอ่วมาแหวง สร้างความสุขหื้อแก่นานาประเทศ นานาประเทศ อันนี้เป๋นเรื่องของรัฐบาลชุดใหม่ ก็ได้ยินข่าวทราบข่าวว่าพรรคก้าวไกล พรรคก้าวไกลเนี่ยได้คะแนนนักตี้สุดนะ ได้คะแนนนักตี้สุด ได้ผู้แทนนักตี้สุด พรรคก้าวไกล ถัดมาก็พรรคเพื่อไทย ตังสองพรรคนี้เปิ้นก็ว่าจะจับมือกั๋นจัดตั้งรัฐบาล พรรคก้าวไกลนี่ก็เป๋นพลังของคนหนุ่ม คนหนุ่มคนก๋ำ ตี้จะกำชะตาประเทศของเฮาเนี่ยพัฒนาอย่างใด เปิ้นมาหาเสียงอู้จ๋าไว้จาใดเนี่ย เฮาก็ต้องผ่อต้องกอย ญาติโยมนะ อันนี้ก็ ตะวานี้ก็ไปลงบัตรลงเสียงจ่อมเบอร์จ่อมบัตรกั๋นกู้ต้านกู้คน บ่ได้ขาด บ่ได้ขาด ตี้ขาดนั้นก็ว่าสละสิทธิ์ หน้าตี้ของเฮามีคือไปจ่อมเบอร์จ่อมบัตร ในก๋านเลือกตั้ง บ่ว่าท้องถิ่น บ่ว่าส่วนของจังหวัด ส่วนของอำเภอ ส่วนของประเทศ นี่ในระบอบประชาธิปไตย ญาติโยม ท่านสาธุชนตังหลาย ก๋านปกครองในระบอบประชาธิปไตยนั้นก็คือเอาประชาชนเป๋นใหญ่ในประเทศ เฮาได้รับพระราชทานหื้อประชาชนเนี่ยปกครองตนเองในสมัยรัชกาลตี้ 7 อย่างปี๋ 2475 เปิ้นพระราชทานอำนาจหื้อแก่ปี้น้องประชาชน แต่สถาบันพระมหากษัตริย์ก็ถือว่ายกย่องเป๋นสถาบันตี้เฮาจะต้องเทิดทูน อยู่เหนือเกล้า อยู่เหนือเคารพนับถือของเราและท่านตังหลาย ชาติไทยมีสถาบันอยู่สาม หนึ่งชาติ สองศาสนา สามพระมหากษัตริย์ ชาติไทยเป๋นชาติตี้ปกครองโดยระบอบประชาธิปไตย ญาติโยมนะ มีก๋านปกครองระบอบประชาธิปไตย เฮาก็มีก๋านเลือกสรรหื้อคนตั๋วแทนเฮาไปทำงาน เริ่มต้นตั้งแต่องค์การบริหารส่วนตำบล เรียกว่า อปต. เนี่ย อปต. มีก๋านเลือกนายก อปต. เลือกผู้แทนของหมู่บ้าน เป๋นสมาชิกของ อปต. ทีนี้ อปต. เนี่ยเป๋นระดับตำบล ตำบล เป๋นจาใดต้องเลือกเข้าไป เลือกไปเป๋นผู้แทนของเฮาว่า เปิ้นเก็บภาษีเงินรายได้ ส่วนก๋างส่วนนึ่ง และส่วนท้องถิ่นส่วนนึ่ง ไปเอาไปรวมกั๋น แล้วก็จัดสรรปันส่วนไปสร้างพัฒนาบ้านจอง ตี้อยู่ตี้อาศัย ถนนหนตาง หรือได้รับภัยพิบัติน้ำท่วม น้ำถาก น้ำหลากตี้ไหน ก็ไปแจ้งหื้อ อปต. อบต.นี่ก็เป๋นคนประสาน เป๋นคนตี้จะดูแลปี้น้องประชาชน อันนี้ อบต.นะ ระดับ อบต.ขึ้นมาแหมก็ระดับเทศบาล เทศบาล องค์การเทศบาลของแต่ละอำเภอนี่ก็มีต้านนายกเทศมนตรีเทศบาล สมาชิกเทศบาล เขาก็เลือกไปส่วนท้องถิ่นของเทศบาล ในย่านของความเจริญ ไฟ น้ำบ่ไหล ไฟดับอย่างต่างๆ นี่ หรือต้นไม้ต้นตอกตี้ไหนมันอุกมันรก เขาก็แจ้งไปตางเทศบาล หรือมีกิจก๋านงาน บ่ว่างานวัดงานวา งานบ้านงานจอง ขอหื้อเทศบาลมีส่วนร่วม ได้มาจัดสถานตี้ก๋างเต็นท์ก๋างอย่างนี้ก็บอกหื้อตางเทศบาล เทศบาลเปิ้นก็มีครบทุกอย่าง สถานก๋านศึกษา บริก๋านบริหารงานหื้อแก่ปี้น้องประชาชน นี่คือระดับท้องถิ่น ระดับท้องถิ่นก็คือเฮาก็เรียกสันเข้าไป แต่ว่านี่ถ้าเป๋นระดับจังหวัดเฮาก็มี สจ. สมาชิกสภาจังหวัดเชียงใหม่ อันนี้ตางอำเภอฝางเฮามีสองสามเขต แล้วก็ระดับประเทศเนี่ย ระดับประเทศก็คือ สส. สมาชิกสภาผู้แทนราษฎร แต่ว่านี่ก็ไปเลือกสรรกั๋นไปนะญาติโยมนะ ตี้เปิ้นบ่ได้ก็ขอแสดงความเสียใจ๋โดยตี้บ่ได้เป๋น สส. แต่ก็รักชาติบ้านเมือง ตั้งใจ๋จะไปทำงาน แต่ก๋านเลือกตั้งมันวิดมันขาดไป ก็เปิ้นเอาพลังคนใหม่ คนใหม่อย่างพรรคก้าวไกลนี่ พลังคนหนุ่ม ก้าวไกลหื้อไปแก้ไขกฎหมาย หื้อไปดูแลประเทศชาติบ้านเมือง ความเป๋นอยู่ของปี้น้องประชาชน บ่าเดี่ยวนี้โลกมันเจริญญาติโยม โลกมันเจริญนี่ เฮาจะเอายุคของคนเก่าคนโบราณมาบริหารประเทศเนี่ย มันบ่ใค่ตันเปิ้นนะ มันบ่ใค่ตัน อานาประเทศนะ อารยนาประเทศทั่วไปเนี่ย บ่าเดี่ยวนี้ระบบก๋านสื่อสาร ก๋านปกครอง ก๋านอิเล็กทรอนิกส์ต่างๆ อย่างพรรคเพื่อไทยเปิ้นหาเสียงว่าจะหื้อเฮาเงินพกสตางค์เนี่ย 10,000 บาท 10,000 บาทพกสตางค์อยู่ในกระเป๋านี่นะ บ่ใจ้สตางค์นะญาติโยม มันเป๋นบัตรอิเล็กทรอนิกส์ มันเป๋นบัตรตี้จะไปกดสตางค์ได้ บ่ต้องพกสตางค์ละ อย่างเฮาไปจื้อขายจ่ายแลกตี้ร้านใหญ่ๆ ร้านใหญ่ๆ ตี้เฮาไปเนี่ย ส่วนมากเปิ้นบ่ใจ้เอาสตางค์สดแล้ว บ่าเดี่ยวนี้นะ โอนสตางค์หื้อใผหื้อใผนี่ก็ใจ๊อิเล็กทรอนิกส์ ใจ๊โอนตางออนไลน์ เนี่ย มันยุคสมัยใหม่ญาติโยม อย่างพรรคก้าวไกลก็จะเข้าไปก็จะไปประยุกต์กองทัพ กองทัพไทยเนี่ยนะ กองทัพไทยตี้เป๋นทหาร ตำรวจ ตำหารเนี่ย ทหารนี่เปิ้นต่อไปว่าเปิ้นจะบ่เกณฑ์เอาละ ญาติโยม จะบ่เกณฑ์ทหารละ เปิ้นจะหื้อเขาได้สมัครนะ คนตี้ตกงานจบปริญญา จบ มศ 6 มศ 5 เนี่ย ไปเป๋นทหารตี้มีความรู้ มีความสามารถนะ มีความรู้ มีความสามารถ มีประสิทธิภาพในก๋านบริหารเนี่ย เปิ้นจะใจ๊คนตี้มีความรู้ มีเบี้ยหวัดเงินเดือนหื้อ นี่ เปิ้นจะประยุกต์ ไปปรับปรุงกองทัพหื้อตันสมัย หื้อตันสมัย แล้วก็มียุทโธปกรณ์ มีเครื่องบิน มีรถถัง มีอย่างหื้อมันตันสมัย ญาติโยมนะ ตันสมัย บ่ใจ้ว่าใจ๊ปืนอันนั้นยังเก่าโบราณไปยิงกั๋นก็ มันบ่ชนะเปิ้น หื้อมันตันสมัยประยุกต์กองทัพ อันนี้เฮาก็เลือกตั้งกั๋นไปผ่านเรียบร้อยแล้ว สำหรับก็แสดงความดีใจ๋กับคนตี้ได้เป๋น สส. เป๋น สส. นั้นก็จะได้จ้วยเหลือประเทศชาติบ้านเมือง ดูแลปี้น้องประชาชน หื้อได้ฮับความสุข ความเจริญ ความรุ่งเรืองในชีวิตของเฮาและต้านตังหลาย บัดนี้ก็เฮาได้เลือกตั้งผ่านป๊นไป ก็ขอแสดงความดีใจ๋กับผู้ได้ฮับแต่งตั้ง และก็เสียใจ๋ของเฮาตี้ บ่ผ่านเนาะ บ่ผ่าน แต่เฮาก็มีจิตวิญญาณตี้เป๋นนักประชาธิปไตย ได้คราวนี้ก็คราวต่อไปแหม ญาติโยมนะ คราวต่อไป อันนี้ก็ฝากไว้ วันนี้ได้มาปะมาปบญาติโยมก็ซุ่มเสียงปอจะดีขึ้น ตี้ว่าปอจะดีขึ้นนั้นก็ฉันยุกฉันยา ต้องพักผ่อน ญาติโยม ฉันยุกฉันยาแล้วก็พักผ่อน บ่ได้ไปไหน ตะวาวันค่ำ ก็เฝ้ากับวัดกับวา อยู่วัดอยู่วา วันนี้ก็บ่มีงานไหนนะ เฝ้าวัดเฝ้าวา เพราะฉะนั้นก๋านตี้เฮาได้พักผ่อนก๋าย พักผ่อนใจ๋นี่เป๋นเรื่องสำคัญ ญาติโยม ร่างก๋ายจิตใจ๋เฮาเนี่ยจะต้องพักผ่อนนะ พักผ่อน ฮู้จักกาละ ฮู้จักเวลา วันไหนควรหลับ วันไหนควรนอน เวลาไหนควรทำก๋านทำงาน บ่ใจ้ว่าเออเล่อ กำว่าเออเล่อนี่เผลอไปหมด บ่ฮู้จักเวลาหลับนอน บางคนก็เอาเวลากลางคืนเนี่ย ไปแอ่ว ไปเต้น ไปรำ ไปสนุกสนาน โอ้ เมื่อวันแทนตี้จะได้ทำงานไปหลับอะ มันผิดปกติ ญาติโยมนะ มันผิดปกติ เพราะฉะนั้นเวลากลางคืนเนี่ย เปิ้นหื้อพักผ่อนหย่อนก๋ายหย่อนใจ๋ กลางวันก็ทำงานกั๋นไปทุกทั่วหัวระแหง อันนี้ก็แจ้งญาติโยมท่านสาธุชนตังหลายว่า เออ เฮาจะต้องพักผ่อน ร่างก๋ายเฮาเนี่ย วัยปัจฉิมวัย มันแก่ มันเฒ่าขึ้นมาก็ มันก็เปลี่ยนแปลงไปต๋ามกาลเวลาเนาะ จะลุกก็โอย จะนั่งก็โอย อย่างตี้บอกไว้แล้ว เหมือนกับดอกไม้โรยบ่มีเกสร วันนี้ก็ฝากไว้ว่าซุ่มเสียงก็ปอจะดีขึ้น ต่อไปนี้ก็เอาสัจจกถา สัจจกถานี่ก็เป๋นปกิณกะคลังธรรมของท่านเจ้าคุณพระธรรมกิตติวงศ์ ทองดี สุรเดโช เปรียญธรรมเก้าประโยคราชบัณฑิต พร้อมด้วยคณะ เปิ้นได้รวบรวมเป๋นคลังธรรม ไว้ตัดไว้ในพระไตรปิฎก เล่มตี้ 25 หน้า 223 เปิ้นว่า สุภาษิตสูตร อังคีสสังยสูตร สังยุตตนิกาย สกัตวรรค ได้ตัดเป๋นภาษาบาลีว่า สัจจัง เว อมตา วาจา เอสะ ธัมโม สนันตโน สัจเจ ตัตเถ จะ ธัมเม จะ อาหุสันโต ปฏิฏฐิตา คำสัตย์แล เป๋นวาจาไม่ต๋าย ธรรมข้อนี้เป๋นของเก่า สัตบุรุษทั้งหลายเป๋นผู้มั่นคงอยู่ในคำสัตย์ ทั้งที่เป๋นประโยชน์และถูกธรรม นี่ญาติโยมท่านสาธุชน คำสัตย์เนี่ยเป๋นคำวาจาตี้บ่ต๋าย อย่างผู้แทนราษฎรตี้มาหาเสียงโฆษณาว่าจะทำนั่นทำนี่ ถ้าได้เลือกตั้งไปแล้ว โอ้ บ่ทำนี่ขาดสัจจะ ขาดความสัตย์ซื่อ ความจริงใจ๋ ต่อไปเฮาก็บ่เลือกละ 4 ปี๋ในเปิ้นเลือกเตื้อ ญาติโยม 4 ปี๋ในเปิ้นเลือกเตื้อเนี่ย ผู้แทนของเฮาจะต้องมีสัจจะ คำสัตย์และวาจาเนี่ยเป๋นสิ่งตี้บ่ต๋าย เพราะเป๋นคำสัตย์ตี้เฮาอู้ไปแล้ว หื้อมันเป๋นความจริง เป๋นของเก่าในสมัยครั้งพุทธกาลมา เป๋นคำสัตย์ ได้ตัด ได้อู้ ได้จาเข้าไป จะไปอู้ปดมดเท็จ จะไปเลาะแหละ จะไปเลาะแหละกำอู้กำจ๋าตี้ได้ปฏิญาณต๋น ญาติโยม สัจจัง เว อมตา วาจา วาจาสัตย์เป๋นวาจาตี้ไม่ต๋าย เพราะฉะนั้นศีลข้อตี้สี่เนี่ยนะ พระพุทธเจ้าบัญญัติหื้อในศีลห้าเฮา มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ พึงเว้นจากก๋านกล่าวกำมุสาวาท พูดเท็จนะ มุสาวาทพูดเท็จคือพูดไม่เป็นความจริง อันนี้ญาติโยมนะ ต้องอู้ด้วยความสัตย์ สัตย์ซื่อ ความจริงใจ๋ อย่างตี้เฮาอยู่ร่วมกั๋นเนี่ยเป๋นสังคม ญาติโยม สังคมเริ่มแรกก็คือสังคมเป๋นครอบครัว ครอบครัวนี่เป๋นสังคมเริ่มต้น มีป้อ มีแม่ มีลูก มีเต้า ถ้าสังคมในครอบครัวป้อแม่ มีความสัตย์ซื่อต่อกั๋น มีสัจจะ มีความมั่นคงต่อกั๋น ครอบครัวนั้นก็มีแต่ความสุข มีแต่ความเจริญ มีแต่ความรุ่งเรือง ถ้าอยู่ตวยกั๋นไป ผิดล้อต่อเถียงกั๋น บ่ตั้งมั่นอยู่ในความสัจจะสัตย์ซื่อต่อกั๋นเนี่ย ล้ม ญาติโยม ล้มเหลว ลับก้านบังใบต่อกั๋นนะ บ่มีความสัตย์ซื่อ จุล่ายกั๋นเนี่ย โอ้ อู้ปดมดเท็จต่อกั๋น ล้ม ครอบครัวนั้นบ่ลุก ญาติโยม บ่ลุก บ่ลุกแล้วก็เป๋นบ้านแตกสลายขาด เพราะขาดความสัจจะสัตย์ซื่อต่อกั๋น และสังคมปัจจุบันว่ากำสัจจะนั้นน่ะ เขามาถือว่าเป๋นเครดิตว่ะ ญาติโยม ตึงวันเนี่ย ถ้าเป๋นภาษาฝรั่งก็ว่าเครดิตนะ มีเครดิต มีเครดิต อย่างระบบตี้เฮาไปอยู่อเมริกานี่นะ ญาติโยม ไปประเทศตี้เจริญนะ ไปอยู่ตี้ประเทศเจริญ ประเทศอเมริกาเนี่ย เปิ้นจะบ่ซื้อของหื้อมันเป๋นสด เป๋นบ้านเนี่ยบ่หื้อสด เป๋นรถยนต์ เป๋นหยังเนี่ยบ่หื้อซื้อสด แต่เปิ้นหื้อจ่ายเป๋นงวด เป๋นงวด ผ่อนจ่าย แต่ถ้าบุคคลใด เถิงเวลาจ่าย จ่าย เถิงเวลาอ๊อบ อ๊อบ บ่ว่าบ้าน บ่ว่ารถเนี่ย บัตรเครดิตเปิ้นจะมี เปิ้นจะส่งบัตรเครดิตมาหื้อละ โอ้ คนนี้เครดิตดี มีสัจจะ มีความสัตย์ซื่อ อย่างบ้านเฮาก็เหมือนกั๋น อย่างธนาคารเนี่ย ญาติโยมไปกู้เงินกู้ทองตี้ธนาคาร เถิงก๋ำหนดเอาต้นเอาป๋ายไปมอบหื้อเปิ้นนะ ไปมอบหื้อเปิ้น เปิ้นถามว่าจะเอาแหมก่อเนี่ย จะกู้แหมก่อเนี่ย แสดงว่าเฮามีสัจจะ มีความสัตย์ซื่อต่อตั๋วเองและคนอื่นเนี่ย เป๋นความมั่นคง สัจจะนี่ สัจจังเวอมตาวาจา คือถือกำสัตย์ ญาติโยมจะไปจุ จะไปล่าย จะไปปิดบังอำพราง จะไปอู้กล่าวอู้ปดมดเท็จ สิ่งใดตี้เฮาบ่ฮู้แต๊ บ่ฮู้จริง อย่าไปเยียะ อย่าไปทำนะ ญาติโยม มันเป๋นภัยต่อตั๋วเอง เรียกว่าโอตภัย ภัยตางโอษฐ์ ภัยตางปากนะ หื้อฮู้แจ้งเห็นจริงแล้วก็ว่ากั๋น อันนี้ฝากไว้เป๋นหลักคิด ว่าธรรมะวันนี้ฝากไว้ว่า สัจจังเวอมตาวาจา วาจาสัตย์เป๋นวาจาตี้ไม่ต๋าย เป๋นธรรมะของเก่าโบราณตี้สืบสานมาเถิงปัจจุบันนะ ปัจจุบัน เพราะฉะนั้นเฮาลองผ่อเน่อ ญาติโยม รัฐบาลตี้เฮาเลือกตั้งเข้าไปเนี่ย เปิ้นไปบอกไปกล่าวว่าจะจัดก๋านบริหารประเทศอย่างใด หื้อมีความสัตย์ซื่อมั่นคง บ่คด บ่โกง บ่เบียด บ่บัง ต๋ามตี้สัจจะเฮา ถ้าไปบ่มีสัจจะต่อหมู่เฮาตังหลาย ต่อไป บ่เลือกเน่อ บ่เลือกละ อย่างตี้เฮาเลือกเข้าไปเนี่ย บางคนก็ โอ้ บ่ได้เลือกเข้าไปก็เพราะว่าขาดสัจจะ ขาดความสัตย์ซื่อต่อตนเองและคนอื่น นี่ฝากไว้เป๋นหลักคิด หื้อแก่ญาติโยมท่านสาธุชนตังหลาย เอาละญาติโยม ตะวานี้ก็โมทนา โมทนากับแม่แสงล่า ทาโทน แม่แสงล่า ทาโทน บ้านหนองยาว ได้มาบริจาคบำรุงสถานีแหม 100 บาท แล้วก็แม่ยอด คำพา บ้านป่าบงเวียง บำรุงสถานีแหม 100 บาท พร้อมกั๋นนั้นก็มีแม่อุ่นเรือน สุพรรณ พร้อมด้วยครอบครัว ร้านลาบสวนดอก เปิ้นได้มาบริจาคไว้ เป๋นก๋านซ่อมแซมฉัตรเจดีย์ หลังคาวิหารพระเจ้าระแข่ง 10,000 บาท เพราะว่าฉัตรเจดีย์นี่มีสองฉัตร ฉัตรนึ่งก็คือตี้ตรงองค์พระราพระเจ้าระแข่งอยู่ อันนี้เจ้าภาพเดิมก็คือแม่อุ่นเรือน สุพรรณ ว่าเอาลงมาหมดแล้ว แหมฉัตรนึ่งก็ฉัตรอยู่ก๋างหลังคา ตางวัดกู่ม่าน อาจ๋ารย์แก้ววัดกู่ม่าน ทั้งช่างสลา เปิ้นฮับไปซ่อม แล้วก็ปิดทองคำแหมใหม่ อันนี้ก็โมทนาสาธุกับแม่อุ่นเรือน สุพรรณ พร้อมโดยครอบครัวบ้านสวนดอกลูกหลาน ได้บริจาคซ่อมยอดฉัตร เป๋นจ๋ำนวนเงิน 10,000 บาท อนุโมทนาสาธุ ขอหื้อได้อยู่ดีมีสุข มีโชค มีชัย จิตใดสมความมุ่งมาดความปรารถนา วันนี้ญาติโยมท่านสาธุชนตังหลาย ก็ได้ฝากหลักธรรมะ นำมาสาธยายหื้อท่านตังหลายได้ยินได้ฟัง เรื่องของสัตย์ เรื่องของความซื่อ เรื่องสัจจะ อมตะวาจา วาจาสัตย์เป๋นวาจาตี้บ่ต๋าย ฝากหื้อลูกหื้อหลาน จะไปหื้อลูกหื้อหลานได้จุได้ล่าย ได้จุได้ล่าย โกหกมดเท็จคนอื่น สร้างหัดดัดนิสัยของลูกหลานหื้อมีความสัตย์ความซื่อ ลูกศิษย์ลูกหาก็ดี อยู่ในวัดในวาก็ดี หลวงพ่อก็บอกเสมอว่า หนังสือเฮาเฮียนบ่เก่ง ทำงานบ่เก่ง เยียะหยังบ่เก่ง แต่ขอหื้อมีความสัตย์ซื่อสัจจะ แล้วก็จะไปลิเสพของยาเสพติดหื้อโต้ษหื้อต๋านะ เป๋นบุหรี่ เป๋นยาเสพติดทุกชนิดเนี่ย เฮาจะไป เรียกว่าจะไปเกี่ยวข้องกับสิ่งเหล่านั้น จะไปโกหกมดเท็จต่อครูบาอาจ๋ารย์ ต่อเพื่อนต่อฝูง ต่อเพื่อนร่วมงาน อันนี้ สัจจัง เว อมตา วาจา วาจาสัตย์เป๋นวาจาตี้ไม่ต๋าย ก็ขอฝากหลักธรรมะ หื้อแก่ศรัทธาสาธุชนญาติโยมท่านตังหลาย วันนี้ก็อากาศครึ้มฟ้าครึ้มฝน บ่จ๋ำเป๋นปานใดก็อยู่บ้านอยู่จอง ญาติโยม เผี้ยวบ้านเผี้ยวจอง เคหสถานบ้านเฮา หื้อเช็ดหื้อถูหื้อทำความสะอาด ดอกไม้หิ้งพระ ดอกไม้ประดับ ก็หื้อได้จัดหื้อดอกไม้มันสดใหม่อยู่เสมอ แล้วนอกจากนั้นจะปลูกจะฝังอะไรก็ปลูกได้ละญาติโยม เดือน 8 เดือน 9 เนี่ย เปิ้นปลูกฝัง มีเม็ดอะหยังพ่อง มีเมล็ดอะหยัง บักถั่วฝักยาวพ่อง ปลูกบักเขือพ่อง ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครคุกคี สละเลือดทุกอย่างเป็นชาติทะเล ทะลวงประเทศชาติไทยทวีมีชัยชโย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ วิทยุพระพุทธศาสนา คณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ออกอากาศ ณ วิหารพระเจ้าหลักแห่ง สำนักปฏิบัติธรรมแห่งที่ 21 วัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเชียงใหม่ ติดต่อ 0819515864 0931400386 โจ๋รปล้นร้อยครั้ง ปันครั้ง บ่าเต้า ไฟไหม้ครั้งเดียว เนื่องด้วยวิหารพระเจ้าหลักแห่ง เกิดอัคคีภัยไฟไหม้ ขอเรียนเจิญเจริญพร ท่านสาธุชนตังหลาย ร่วมเป๋นเจ้าภาพ กองทุนบูรณะวิหารพระเจ้าหลักแห่ง วัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ หมายเลขบัญชี 532-0-70539-5 ธนาคารกรุงไทย สาขาฝาง ติดต่อสอบถาม หรือไปหื้อก๋ำลังใจ๋ หลวงพ่อพระครูสุจิตานุรักษ์ ด็อกเตอร์ ครูบายี่แก้ว เจ้าอาวาส 081 951 5864 081 951 5864 คณะสงฆ์อำเภอฝาง ร่วมกับหน่วยงานราชการ ภาครัฐเอกชน องค์การปกครองส่วนท้องถิ่น สภา ชมรมกำนันผู้ใหญ่บ้าน ประชาชนจาวอำเภอฝาง และอำเภอใกล้เคียง ก็เชิญร่วมทำบุญทอดผ้าป่าสามัคคี เพื่อจัดหาทุนทรัพย์บูรณปฏิสังขรณ์วิหารพระเจ้าหลักแห่ง ตี้เกิดอัคคีภัย ทอดถวาย ณ วัดพระบาทอุดม น้ำบ่อสาวา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ ในวันศุกร์ตี้ 2 เดือนมิถุนายน 2566 ตรงกับขึ้น 14 ค่ำ เดือน 9 เหนือ วิทยุชุมชนพระพุทธศาสนา คณะสงฆ์อำเภอฝาง ขอความนอบน้อมจงมีแก่พระผู้มีพระภาคเจ้า พร้อมทั้งพระสัทธรรมคำสอน และพระอริยสงฆ์เจ้าทั้งหลาย ขอถวายความเคารพแก่พระเถรานุเถระผู้สดับรับฟัง ขอความสุขความสวัสดี ความเจริญในธรรม จงบังเกิดมีแก่บรรดาท่านสาธุชนทั้งหลาย วันนี้รายการธรรมะคลายทุกข์ก็ได้มาพบกับญาติโยมสาธุชนทั้งหลายตามปกติเช่นเคยนะ เป๋นยังไงญาติโยม วันเวลาที่ผ่านไป ราตรีก็ย่อมผ่านไป ชั้นแห่งวัยคือความแก่ ความชรา ความคร่ำคร่าก็ย่อมจะติดตามมา ความแก่ ความเจ็บ ความต๋ายเนี่ยมันเป๋นเรื่องธรรมดาของสามัญลักษณะ หรือลักษณะของสังขาร มันตั้งอยู่ในกฎของความไม่เที่ยง เป๋นทุกข์ เป๋นอนัตตา เนี่ยเป๋นเรื่องของสังขาร วันเวลาผ่านไป ความเสื่อม ความคร่ำคร่า ความชราแห่งสังขาร มันก็ร่วงโรยไปตามกาล